సార్ మీకు కొద్ది ఫార్వర్డ్ అనుకుంటే సార్ మీకు కొద్ది ఫార్వర్డ్ అదు అదు లైట్ చేయండి, ముందు ఆపండి ఒకసారి, లైట్ చేయండి అమ్మా. హే లైట్ ఆఫ్. కెమెరాలు వన్ సెకండ్ సార్, రెడీ కట్ చేసేయండి. థ్యాంక్ యూ. ఇది నెంబర్ వన్ డెడికేటెడ్ పర్సన్. Project K. Sir, 140, sir. Good plan, right? Light. Right, thank you, sir. Yes. Okay. Sir. Okay, okay. Sir. Samirji, we want you to... It's a momentous day for all of us. We are here for the opening of, the state-of-the-art Dolby Atmos mix facility at Sri Sarthi, Studios. I wish to place on record our heartfelt thanks to the entire team at Sri Sarthi Studio, Prasad Garu, Mr. Rao, and the entire team for all the lovely support that we've gone and got in setting up this facility. I want to take this opportunity to talk a bit about what Dolby does. So Dolby as a company harnesses the power of sight and sound to deliver a spectacular experience that truly exceeds the expectations of consumers.
And a lot of what we do from our visual and audio technologies starts at cinemas. You know, the beauty starts at cinemas, and then these experiences travel across lifestyles. I mean, whether you consume content, you know, in the living room, on the go, at work, and now you can also get a Dolby Atmos experience while you're being driven in a car. So the consumer is spoiled for choice. But the point I'm trying to make, the journey for, you know, the experience or the beautiful consumer into the story with breathtaking realism of moving audio. It's audio that will fill up the entire cinema hall when you experience in a 360 degree space, and you'll actually hear the nuances of, you know, details of audio sort of come alive for you. So you'll be transported into the story. Now, talking about Atmos, Dolby Atmos, we brought back in India on the 12th of December 2012. So it's been a little over a decade. And the love that we've got, across India, right from the entire creative community, stands testimony to the number of, you know, titles. So globally, there are 6,000 plus Dolby Atmos screens. In India, there are 950 plus Dolby Atmos screens. If you talk about the state of Andhra Telangana, there are, you know, more than 200 screens. Within the city of Hyderabad, there are more than 60 Dolby Atmos screens. So as a consumer, you're spoiled for choice. Now, that is as far as the exhibition side is concerned. Talking about the content creation side, globally, there are more than 3,500 Dolby Atmos theatrical titles that have released so far in this little over 10 years. India, you'll be surprised, has contributed to almost 45% of the global theatrical Dolby Atmos release. So if I'm talking about 3,500 plus films, there are more than 1,500 films in seven different Indian languages that have released in the last 10 years in Dolby Atmos. And all of this was possible because of the support that we've got, support and love, we've got from the creative community, from filmmakers, artists, technicians. They all sort of come together and bring this whole story alive. Talking about the mix facilities, there are about 250 mix facilities for Dolby Atmos globally. Within India, there are, got it. So Sri Sarthi Studio, I want to highlight a couple of things which are unique about this facility, which you would experience. And I think there was an experience that was given just before the press conference also. This is our 24th Dolby Atmos feature mix studio in India. It's the biggest in the twin states of Andhra Telangana. It's the biggest facility. It comes with 48 channel Dolby Atmos theatrical mix experience. And as a content creator, more importantly, it's a single stop, shop solution for all Dolby needs, right from theatrical mix to a home entertainment mix to even color grading that the content creator can do in Dolby Vision. So it all comes under one roof at Sri Sarthi Studios. The mix facility that I spoke about comes with all Dolby Atmos speakers and amplifiers. It's, as I said, the biggest facility in Andhra Telangana. It's the fourth in the city of Hyderabad, but one of the flagship, beautiful, facility that's been put together by, Prasad Garu sir and Mr. Rao and his entire team. I must compliment them again. And before I conclude, let me just thank the team again for the entire support that we've got all this while. It wouldn't have been possible without the support of the team. And the first Dolby Atmos theatrical release from Sri Sarthi Studios is the much awaited Kalki. We saw the trailer inside. I think I also want to take this opportunity to extend my best wishes to the entire team at Kalki for, a fabulous, release and a successful run. It's in Dolby Atmos for the consumers to experience in the cinemas. That's where the magic starts. That's where our journey also starts, from both audio and visual experience. So with that, I would just want to thank everyone, the friends from media, for coming all the way, the creative community, who's here to participate in this momentous occasion, and thanks to the entire Sri Sarthi Studio team for having me over. Thank you so much. Thank you very much, Samir Seth ji, for those wonderful details about Dolby Atmos. Actually, of course, on stage, sir. Namaste, sir. Please welcome. Yeah, I would like you to kuchum. Uh,
సార్ ప్లీజ్ కూర్చోండి సార్, మనం మిగతా గెస్ట్లను కూడా పిలుద్దాము. ఐ థింక్ ఇవాళ ఈ స్పెషల్ ఓపెనింగ్లో పాలు పంచుకోవడానికి ఇక్కడికి వచ్చేసిన మన సెన్సేషనల్ మ్యూజిక్ డైరెక్టర్ భీమ్స్ గారు ఇస్ హియర్. లెట్ మీ వెల్కమ్ భీమ్స్ గారు ఆన్ స్టేజ్. ప్లీజ్ వెల్కమ్ భీమ్స్ గారు. అలాగే కేవీ రావు గారిని సాధారణంగా వేదికపైకి ఆహ్వానం పలుకుతున్నాము. ద మేనేజింగ్ డైరెక్టర్ కేవీ రావు గారు, ప్లీజ్ వెల్కమ్. అండ్ నౌ ఐ రిక్వెస్ట్ భీమ్స్ గారు టు ప్లీజ్ స్పీక్. అసలు ఆయన పాటలు మనం ఎంత వింటున్నామో థియేటర్లో కూడా సినిమాలు సూపర్ బ్లాక్ బస్టర్ అవ్వడానికి వన్ ఆఫ్ ద మేజర్ రీజన్స్గా నిలుస్తున్నాయి. సో అఫ్ కోర్స్ ద డాల్బీ ఎట్మాస్ సౌండ్ అనేది కూడా చాలా చాలా ఇంపార్టెంట్. సో యాజ్ అ మ్యూజిక్ డైరెక్టర్ మీరేం చెప్తారు ఈ టెక్నాలజీ గురించి అండ్ యునో ఇవాళ జరిగిన ఓపెనింగ్ గురించి? ముందుగా వేదిక మీద ఉన్న పెద్దలకు నమస్కారం. అండ్ మమ్మల్ని ప్రజలతో చేరువ చేసే మీడియా మిత్రులందరికీ ప్రేమతో నమస్కారం. సినిమాల్లో వచ్చే ముందు మైత్రివనం దగ్గర నిలబడి టికెట్ లేకపోతే లిఫ్ట్ అడుక్కుని వెళ్తూ ఉండేవాళ్ళం. అది సారథి స్టూడియో ముందు నుంచి మొదలయ్యేది మా ప్రయాణం. లోపలికి రావాలంటే ఎన్నో రిస్ట్రిక్షన్స్ ఉంటాయి, ఎందుకంటే చాలామంది పెద్దలు ఉంటారు కాబట్టి. ఇప్పుడు లోపలికి వచ్చి మీ అందరితో కలిసి ఇలా మాట్లాడడం అంటే నిజంగా నేను చాలా లక్కీ అని ఫీల్ అవుతున్నాను. అండ్ నేను చాలా తక్కువగా బయటకు వస్తాను, చాలా తక్కువగా మాట్లాడతాను, నాకు చాలా భయం. అండ్ ఈరోజు మాత్రం నన్ను పిలిచినప్పుడు రావాలనిపించింది, నిజంగానే రావాలనిపించింది, మనస్ఫూర్తిగా వచ్చాను. ఇక్కడికి వచ్చి చూస్తే అనిపించింది ఇంత పెద్ద సామ్రాజ్యాన్ని నడపడానికి ఎంత పెద్ద మనసు కావాలి, అంత పెద్ద మనసుకి ఎంత పెద్ద సహనం కావాలి, అంత పెద్ద సహనానికి ఎంత పెద్ద ధైర్యం కావాలి, అంత పెద్ద ధైర్యానికి ఎంత నమ్మకం కావాలి, ఎంత శక్తి కావాలి, ఎంత ఓర్పు కావాలని. ఈరోజు ఇక్కడికి వచ్చి రిబ్బన్ కట్ చేసినందుకు గర్వంగా లేదు. ఈరోజు ఇక్కడికి మీరు నన్ను పిలిచి రిబ్బన్ కటింగ్ చేయించినందుకు నాకు గర్వంగా లేదు. కానీ మీరు ఈరోజు ఇక్కడ పిలిచి అందరి ముందు మాట్లాడేలా చేసినందుకు, మిమ్మల్ని చూసి స్ఫూర్తి పొందేలా మమ్మల్ని స్ఫూర్తి నింపినందుకు మీకు మనస్ఫూర్తిగా ధన్యవాదాలు చెప్పడానికి వచ్చాను సార్. నిన్ను విడిచి ఉండలేనమ్మావో పాటమ్మా, ఎన్నడూ మరువలేనమ్మో నా పాటమ్మా, ప్రతి మదిలో నా మెదులుతుంటావో పాటమ్మా, నా ఎదలో నా పదిలంగుంటావో పాటమ్మా అని పాట రాసిన దేవరకొండ మా అన్న భిక్షపతికి మనస్ఫూర్తిగా ధన్యవాదాలు చెప్పాలి. ఎందుకంటే మీ ముందు నిలబడడానికి కారణం పాట, మీ ముందు నిలబడి మాట్లాడడానికి ధైర్యం ఇచ్చింది పాట. అలాంటి పాటల్ని ప్రోత్సహిస్తూ, ఎంతోమంది కళాకారులను ప్రోత్సహిస్తూ, ఎంతోమంది ఆర్టిస్టులను ప్రోత్సహిస్తూ, వారి జీవితాలు వెలుగు నింపుతున్నటువంటి సారథి స్టూడియో ఓనర్ గారికి మనస్ఫూర్తి ధన్యవాదాలు తెలియజేస్తూ, అలాగే డాల్బీ అట్మాస్ గురించి ఇందాక టెక్నీషియన్ మెయిన్ టెక్నీషియన్ ఎవరైతే ఉన్నారో ఆయన చెప్పారండి, అది మనందరినీ రేపు ఇందాక మేము యాంకర్ గారు చెప్పినట్టు థియేటర్లో మనందరం ఒక సినిమా చూసి మనస్ఫూర్తిగా ఇది బాగుంది బాగుందని ఫీల్ అవుతున్నామంటే అది సౌండ్ చేసేటటువంటి ఒక గొప్ప ఎఫెక్ట్ అండి అది. సో అలాంటి గొప్ప విషయాన్ని, గొప్ప పరిజ్ఞానాన్ని మన దగ్గర తీసుకొచ్చి ప్రపంచం ముందు మన సినిమాలను గొప్పగా తీర్చిదిద్దడానికి సహాయం చేసినటువంటి, సహాయపడుతున్నటువంటి ఈ టెక్నాలజీ మనందరం ఆదరించి మున్ముందు ఇంకా మరిన్ని సినిమాలు చేసి విజయవంతం అవ్వాలని మనస్ఫూర్తిగా కోరుకుంటూ పిలిచినందుకు థ్యాంక్ యూ సో మచ్ సార్, లవ్ యూ. మీ అందరికి నమస్కారం అండి, థ్యాంక్ యూ సో మచ్. థ్యాంక్ యూ, థ్యాంక్ యూ మొదలైంది కాబట్టి. థ్యాంక్ యూ సో మచ్ ఫర్ జాయినింగ్ దిస్ వండర్ఫుల్ ఈ అకేషన్ టుడే. అండ్ ఎస్, ఇక ఆలస్యం చేయకుండా మన చైర్మన్ గారి మాటలు విందాము. శివరాం ప్రసాద్ గారిని మాట్లాడవలసిందిగా రిక్వెస్ట్ చేస్తూ సార్ ప్లీజ్. గుడ్ మార్నింగ్ టు ఆల్ ఆఫ్ యూ. ఐ ఎమ్ నాట్ ఫ్రమ్ ద సినీ ఫీల్డ్, ఐఎమ్ బేసికల్లీ అన్ ఇండస్ట్రియలిస్ట్. మేము 2005 వి టుక్ ది స్టూడియో యాజ్ ఎ బేసికల్లీ యాజ్ ఎ మీన్స్ ఆఫ్ సమ్ పార్కింగ్ ఫండ్స్, టు బి ఫ్రాంక్.
తర్వాత వన్స్ వీ కేమ్ టు నో అండ్ దెన్ వీ వర్ ట్రాయింగ్ విత్ ద ఐడియాస్ వాట్ వీ షుడ్ డూ, వీ షుడ్ బిల్డ్ ఏ మల్టీప్లెక్స్ ఆర్ వీ షుడ్ డూ దీస్ ఆర్ దట్ గుడ్ నెంబర్ ఆఫ్ థింగ్స్ ఆర్ వీ షుడ్ గో ఇన్ టు ఏ హౌసింగ్ రెసిడెన్షియల్ క్వార్టర్స్ అండ్ ఆల్ దట్. బట్ అల్టిమేట్లీ ఆఫ్టర్ రియలైజింగ్ ద స్టోరీ అండ్ ద లీగసీ బిహైండ్ ది సారథి స్టూడియోస్ వీ థాట్ విల్ కంటిన్యూ యర్ స్టూడియోస్ సో అండ్ వీ షుడ్ రియల్లీ ఎక్విప్ ఇట్ టు ద బెస్ట్ ఆఫ్ ది టెక్నాలజీ అవైలబుల్ ఇన్ ద వరల్డ్ సో దట్ ఈస్ అవర్ జర్నీ అండ్ వీ వుడ్ లైక్ టు కంటిన్యూ దట్ జర్నీ. రావు గోపాలరావు డైలాగ్ ఉంది కదా, కళా పోషణ చేయకపోతే మనిషికి గొడ్డుకి తేడా ఏంటని. సో మేమున్నంతకాలం ఈ కళాపోషణ చేస్తా ట్రై చేస్తాం. థ్యాంక్ యూ ఆల్. థ్యాంక్ యూ సార్, థ్యాంక్ యూ సో మచ్. సో శ్రీ సారథి స్టూడియోస్ ద్వారా తెలుగు పరిశ్రమకి మీరు మరెన్నో సేవలు అందించాలి అని మనస్ఫూర్తిగా కోరుకుంటూ, నౌ వీ హ్యావ్ అవర్ డైరెక్టర్ కేవి రావు గారు. సో ఐ థింక్ ఒక ఓట్ ఆఫ్ థ్యాంక్స్ మీ నుంచి ఎక్స్పెక్ట్ చేస్తూ ఉన్నాము. టు గివ్ అవే ద ఓట్ ఆఫ్ థ్యాంక్స్, లెట్స్ వెల్కమ్ కేవి రావు గారు. మా ఆహ్వానం అందించి ఇక్కడికి వచ్చిన పెద్దలందరికీ మరోసారి మా కృతజ్ఞతలు. తొలి రోజుల నుంచి తెలుగు సినిమాతో మమేకమైన సారథి స్టూడియో ఇలాంటి స్టాలిన్ స్టూడియో 2005లో మేము మా ప్రసాద్ గారు ఎక్వైర్ చేసిన తర్వాత ఈ ప్రయాణంలో మేము భాగస్వాములు అయ్యి కొత్త తరానికి తగినట్టుగా ఆధునిక హంగులతో కాలంతో పోటీ పడుతూ ముందుకు వెళుతున్నామని చెప్పడానికి సంతోషిస్తున్నాను. అందులో భాగమే ఈనాడు ప్రారంభించిన డాల్బి సౌండ్ మిక్సింగ్ సిస్టమ్. సో పాన్ ఇండియా స్టార్ ప్రభాస్ గారితో గారి సినిమా కలికితో స్టార్ట్ అవడం మా అదృష్టం. సో థ్యాంక్ యూ వెరీ మచ్. ప్రతి ఒక్కరికి ఇక్కడ జాయిన్ అయినందుకు థ్యాంక్స్ వన్స్ అగైన్. వస్తున్నారా?